우리 사람들! 큰일 났습니다. 모은을 심었는데 가물어서 모가 다 죽게 생겼어. 우리 모두 천지신령님께 기우제 좀 지냅시다. 비나이다 비나이다. 천지신령님께 비나이다. 천지신령님이시여 날씨가 너무 가물어서 농담물이 다 죽게 생겼어. 아이고 큰일 났어. 비 좀 펑펑 내리게 해 주십소사. 왜 이렇게 비가 안 오는겨. 눈바닥이 쩍쩍 갈라져. 모가 다 말러가고 있는디 이 옌병 맞을 놈의 날씨가 비는 안 오고 농민들 가슴만 태우는겨. 이 호랑이가 깨부러 갈 놈의 날 비 좀 펑펑 내려 주십소사. 이 시브랄놈의 날이 미쳤나. 왜 이렇게 비가 안 오는겨. 가슴이 다 죽게 생겼어. 저 천지신령님이시여 우리 인간 불쌍히 여기시여 비 좀 펑펑 내리게 해 주십소사. 자 여러분 천지신령님께 정성을 가득 담아 삽에 올립시다. 비나이다 비나이다. 천지신령님께 비나이다. 비 좀 펑펑 내리게 해 주십소사.